คำว่าทุกข์นี่ ทุกข์อันเราควรกำหนดรู้นี่ เฮาเป็นหยังจั่งทุกข์ เพราะว่าเฮาเข้าไปยึดหยัง ต้นแรก ยึดร่างกายนั่นแหละ ทุกข์เพราะว่าป่วย ทุกข์เพราะว่าหิว ร้อน หนาว หูหนวก น้ำเข้าหู ทุกข์หลายๆ อย่าง แล้วก็โวยวายฟูมฟาย โทษโน่นโทษนี่ ที่จริงเฮาต้องกำหนดรู้มันว่าเฮากำลังยึดมัน เพราะร่างกายนี่เป็นธรรมชาติอันหนึ่ง อาศัยอาหาร เครื่องนุ่งห่ม อาศัยสิ่งต่างหล่อเลี้ยงมา บ่ต่างจากต้นไม้เด้ พวกเฮาก็ดี มันก็อาศัยน้ำ อาศัยดินเหมือนกัน ร่างกายเนี่ยก็มีดิน มีน้ำ มีลม มีไฟ ธาตุไฟให้ความอบอุ่น ธาตุลมก็ให้ความเย็น นั่นแหละ ธาตุดิน ดิน น้ำ ไฟ ลม เมื่ออาศัยคำข้าว อาศัยอาหารหล่อเลี้ยงตัวเองไป เฮาบังคับมันบ่ได้เด้ ที่จะไม่ให้แก่ ที่จะไม่ให้เจ็บ ที่จะไม่ป่วย และที่จะไม่ให้ตาย บ่มีเด้ เฮาต้องกำหนดรู้มัน แล้วก็ต้องยอมรับในความเป็นธรรมชาติของร่างกาย ต้องเป็นแบบนี้ ต้นไม้ก็ยังเป็นแบบนั้น คือต้นบักฮุ่งนั่นแหละ เฮาเห็นมันตายง่ายแน่นั่น เริ่มต้นแรก ตั้งแต่เฮาเอาในมัน เมล็ดมันไปเพาะขึ้นมาจนเกิดเป็นหน่อ ก็อาศัยการหดน้ำพรวนดินเลย จั่งเติบโตสวยงามได้ แต่หดน้ำมั่งบ่หดน้ำมั่ง ก็แกะก็แกนไป ก็บ่สวยงาม ก็คือคน บ่ต่างกันดอก บัดนี้เวลาเฮาป่วยจั่งซี้ เฮาอย่าไปโทษสิ่งอื่น โทษนั่นโทษนี่ เป็นนำนั่นเป็นนำนี่ คือทางหมอทางแพทยศาสตร์ ข้าวเหนียวก็ว่าน้ำตาลหลาย เบาหวาน ข้าวเจ้าก็บ่ได้อีก เอาไปมาหรือสิสแต็กหยังก็บ่ได้บัดนี้เนาะ อาหารนี่ก็ไหม้เกินไป อาหารนี่ก็ดิบเกินไป เฮ็ดจั่งใดมันสิพอดี เดี๋ยวก็ว่ากินนั่นบ่ได้ กินนี่บ่ได้ เห็นบ่ล่ะ เขาหาผลงานแปลกประหลาดบ่ โทษไปเบิดเอาโลด นั่นแหละ คือพวกเฮาก็อย่าไปโทษว่า แม่นแล้ว กินอาหารสุกๆ ดิบๆ เลยเป็นมะเร็ง ว่า แม่นแล้ว กินข้าวเหนียวหลายเลยเป็นเบาหวานบ่ กินนั่นกินนี่เลยเป็นโรคนั่นโรคนี่ กินเหล้าก็เป็นโรคมะเร็งนั่นมะเร็งนี่ สูบยาก็มะเร็งนั่นมะเร็งนี่ พุ้นเขาไปฮอดกำหนดว่าสูบยามื้อหนึ่งสิลดลงเท่านั้นวินาที เท่านี้วินาที เนาะ นี่มันก็จะมองออกข้างนอกแบบนั้น เฮาก็เลยชิน เพราะว่าเฮารับข้อมูลข่าวสารแบบนั้นนะ มันเลยมองโทษออกข้างนอก เฮาต้องกำหนดรู้ว่านี่มันเป็นโรคก็เพราะว่ากรรมเก่าเฮานั่นแหละ นี่กำหนดรู้ ขันธ์ห้าเป็นภาชนะรองรับกรรมเก่า สิ่งที่เฮาเฮ็ดไว้เมื่อวานนี้ หรือชาติที่แล้วบัดนี้ พุ้นละ สาเหตุมันมาจริงๆ ความยึดมั่นถือมั่น ความอยากได้ อยากดี อยากมี อยากเป็น ความปรารถนาความสมหวังดังใจ ปรารถนาความจีรังยั่งยืน ปรารถนาความบ่ตาย ปรารถนาความไม่แก่ ไม่เจ็บ และไม่ตาย ปรารถนาความไม่พลัดพรากจากบุคคลอันเป็นที่รัก สิ่งอันเป็นที่รัก พุ้น สาเหตุมันมาพุ้น บัดนี้แค่เรื่องร่างกายเลยเกิดกลายเป็นทุกข์ภายนอกหนึ่งเด้ แต่เฮาเข้าใจทุกข์จริงๆ อยู่ที่ใจ อยู่ที่ข้างในเฮานี่เอง อยู่ที่สัญญา อยู่ที่ความจำ อยู่ที่พวกเฮาคิดค้นอยากให้มันเป็น ตอนเฮา 19 ปี 20 ปีนี่รู้สึกว่าแข็งแรง แต่ว่าตอนนี้มัน 40-50 แล้ว อยากให้มันเป็นคือ 20 ปี นั่นแหละ ถ้าเฮารู้โดยธรรมชาติก็เป็นธรรมดา สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา ก็เปลี่ยนแปลงเป็นธรรมดา แล้วก็สุดท้ายแล้วก็ต้องล้มเสียหายตายจากเป็นธรรมดา ตัวเฮาก็เหมือนกันนะ บักฮุ่งก็ปี 2 ปี มันก็ตาย เฮาก็บ่นานเฮาก็ตายคือกันกับต้นบักฮุ่งนั่นแหละ คือต้นไม้นั่นแหละ คือผักคือหญ้านี่แหละ บ่ต่างกันดอก ถ้าเฮาเข้าใจ ธรรมชาติของร่างกายเกิดแล้วต้องแก่ต้องเจ็บแล้วต้องตาย เฮาก็ยอมรับมัน เฮาสิบ่ไปโทษภายนอกว่าเป็นเพราะกินเหล้าเลยเป็นมะเร็งตับ สูบยาได้เป็นมะเร็งปอดนั่นนี่ แล้วบาง บัดนี้ในคนที่เขารวยๆ คนคือเขาว่ากินเหล้าสูบยา เขาคือเป็นมะเร็งหรือ มันเป็นนำหยัง เขาคือเป็นโรคนั้นโรคนี้อยู่ บางพวกก็บ่ได้กินข้าวเหนียวเด้ คือเป็นเบาหวานน่ะทั่วโลกอยู่เนาะ พ่อปู่ดีดอายุ 135 ปี สูบยามาตั้ง 5 ปี 5-6 ปี 135 ปี แถมซ้ำบ่เป็นโรคหยังอีก เฮาทันเพิ่นตอนเพิ่นนั่นอายุ 135 อันนี้เฮา 35 ปีเบิ่งหนึ่ง ปลายมันล่ะ ขนาดนั้น มันเป็นนำหยังซั่น อายุคือบ่สั้นลงตามที่เขาคำนวณเอาไว้ ว่าสูบยาเท่านั้น สูบยาเท่านี้ อายุสิสั้นลงเท่านั้นปี เท่านี้ปี ว่าซั่น โอ้ย ลาวหังเป็นตาบ่ยืนตั๊ว สูบยาตั้ง 5 ปี 10 ปีแล้ว สมควรสิตายแล้ว แต่เขาสิกำหนดมาแบบนั้นเนาะ แต่นี่บ่แม่นเลย กรรมเก่าที่พวกเฮาเฮ็ด นั่นแหละ จั่งว่าเฮาเอาสัญญามาสอนปัจจุบันได้ เอาอดีตนะ เอาอดีตเก่าๆ เรื่องเก่าๆ มาสอนตัวเอง เอาความเก่านี่แหละมาสอนในปัจจุบันว่าเฮาสิบ่เฮ็ดคือเก่า เฮาสิบ่เฮ็ดอิหยังที่มันไป แน่ เฮาฮู้แล้วว่า อายุสั้นพลันตายและเป็นโรคเป็นภัยไข้เจ็บ ตลอดทั้งการถูกเบียดเบียน เกิดว่าเฮาเคยไปทำร้ายรังแกสัตว์ ทรมานสัตว์ เบียดเบียนสัตว์ แล้วก็เป็นคนมักฆ่าสัตว์จั่งซี้ เบียดเบียนคนอื่นมั่ง นี่รังแกข่มเหงต่างๆ สารพัดมา แต่สุดท้ายแล้วมันก็มารวมอยู่ในสัญญาอารมณ์ความรู้สึก รวมในใจเฮาคือเก่า เฮาก็เอาเรื่องเก่าๆ แล้วมาสอนตนเองนะ แต่คนเฮาส่วนมากนี่สิโวยวายฟูมฟาย สิบ่พอใจ สิเป็นทุกข์ ตอนที่มันบ่ได้ดังใจเด้ ตอนที่มันบ่ได้ดังใจ เจ็บป่วยก็บ่ได้ดังใจทางร่างกาย ปรารถนาสิ่งใดสิ่งหนึ่ง แล้วก็บ่ได้มา ก็บ่ได้ดังใจทางใจ ทางความยึดมั่นถือมั่นเด่น มันสิโวยวายฟูมฟาย ถ้าไปประมูลนั่นประมูลนี่ เฮ็ดนั่นเฮ็ดนี่ หรือถืกขัดขวางจั่งซี้ ก็ว่าเป็นนำอีนั่น เป็นนำผู้นี้ เป็นนำองค์กรนั่น หน่วยงานนี่ บางก็โทษออกไปฮอดทางนอก เป็นนำหนาวโพด หนาวเกินไป ร้อนเกินไปก็มี เป็นนำฝนก็มี เป็นนำหลายๆ อย่าง นี่เลยโทษออกทางนอกไป จั่งซั้นแหละ บ่ได้โทษความยึดมั่นถือมั่นตัวเองเด้ เนี่ย จั่งว่าทุกข์เฮาควรกำหนดรู้ อันตอนมันได้ดังใจคันบ่โทษหยัง ก็แปลกประหลาดบ่ล่ะ แม่นบ่ล่ะ เนี่ย ตอนบ่ได้ดังใจนี่ มักสิโทษ โยนความผิดหลายอย่าง แต่ว่าตอนได้ดังใจบ่โทษเด้ จั่งซั้นแล้ว นั่นแหละ เพราะว่าความยึดมั่นถือมั่นในความได้ดังใจ ในความได้ตามที่ตัวเองมุ่งหวังปรารถนา บัดนี้มันบ่ได้ตามสมปรารถนาแล้ว มันก็เลยโทษ เวรกรรมหยังของกู ว่าเด้ เนาะ นั่นแหละ ถ้าเฮาบ่มีธรรมะคำสอนพุทธเจ้านี่ เฮาสิหาทางออกจากทุกข์บ่ได้เด้อ เฮาสิหาทางออกจากวัฏฏะอันนี้บ่ได้เลย เหมือนกันนั่นแหละ ถ้าตะเว็นบ่ขึ้น ความมืดก็บ่เห็น ความมืดก็ปกคลุมอยู่จั่งซั้น จนว่าตะวันขึ้น ความสว่างจึงเกิดขึ้น เฮาจั่งเหลียวเห็นนั่นเห็นนี่ ธรรมะพุทธเจ้า ถ้าบ่ปรากฏขึ้นมา เฮาก็บ่ฮู้ว่าเฮากำลังเป็นทุกข์ เฮากำลังงม เฮากำลังจม เฮากำลังเป็นทุกข์กับสิ่งใดนะ เฮาเลยบ่รู้แจ้งในทาง นี่คือทุกข์ นี่คือเหตุแห่งทุกข์ เฮาสิบ่รู้ นี่คือหนทางแห่งการดับทุกข์ นี่คือทุกข์ที่ดับไป เนี่ย เฮาสิบ่รู้ตัวนี้เด้ นั่นแหละจั่งว่าสั่งสม ได้ยินได้ฟังแล้วก็นำไปพิจารณาร่างกายเจ้าของเอง บ่หันแต่ว่าร่างกายผู้อื่นดอก แต่ของเจ้าของก็ยังรักษาแต่บ่ได้อยู่ ก็มันเป็นธรรมชาติอันหนึ่งสิมีความเกิดขึ้น เปลี่ยนแปลงไป สุดท้ายก็เสื่อมสลายคือตาย ธรรมชาติของร่างกายผู้อื่นก็เหมือนกัน ของเฮาก็เหมือนกัน ที่เป็นหยังอายุสั้นพลันตาย เป็นหยังจั่งมีโรคภัยไข้เจ็บมาก เป็นหยังจั่งพิการ เป็นหยังจั่งตาบอดแต่กำเนิด หูหนวกแต่กำเนิด ปากแหว่งเพดานโหว่แต่กำเนิด ก็เพราะเจ้าของเคยทำลายและทำลายสัตว์ต่างๆ เบียดเบียน บ่ว่าทั้งมนุษย์และอมนุษย์ คือคนและสัตว์นั่นแหละ เฮ็ดมา เฮาก็นำคำสอนเหล่านี้ไปพิจารณาซั่นตั่ว ก็เลยว่าเอาสัญญามาสอนปัจจุบันนี่แหละ เอาอดีตมาสอนปัจจุบัน เพื่ออนาคตมันจั่งสิบ่ได้เป็นไปในทางที่ทุกข์ทรมาน แต่คนส่วนมากนี่ปรารถนาแต่สุขอย่างเดียว เข้าข้างเจ้าของอย่างเดียวว่าต้องได้ ต้องเป็น อันนั้นแหละเหตุใหญ่มันเลย รู้จักบ่ล่ะ นั่นแหละสาเหตุตรงๆ มันเลยนะ คือความอยากนั่นเอง ตัณหาอุปาทาน ความอยากและความยึดไว้นะ ที่มันโมโหอะ เพราะว่ามันบ่ได้ดังใจนั่นแหละ ก็เพราะว่าความอยากนั่นแหละ ที่มันโมโหนั่นนะ นั่นแหละ จั่งว่าทุกข์ควรกำหนดรู้ ทุกข์อันเกิดแก่ร่างกาย ความเจ็บ ความปวด ความป่วย ความบ่สบาย ทุพพลภาพ ไปยากมายาก ชราไปแล้วก็ เต๊อะทะเต๊อะตะ กินข้าวก็บ่แซ่บ แข้วก็บ่มี หูก็หนวก ตาก็ฝ้าฟาง เฮาต้องยอมรับมันเด้ ร่างกายบ่เป็นของเฮา เฮาบ่อาจสามารถสิบังคับได้ เป็นแค่เรื่องเครื่องรองรับกรรมเก่าที่เฮาเคยทำไว้ แล้วมันฝังไว้อยู่ในใจของเฮาเอง อยู่ในสัญญา อยู่ในอารมณ์ อยู่ในความรู้สึกของเฮาเอง เพราะว่าเฮาปรารถนาความสุข ความสมหวังต่างๆ นานาสารพัด ก็เลยต้องมีการแก่งแย่งชิง ฆ่า ปล้น จี้ ทำลาย ใส่ร้าย กล่าวตู่ นินทา สารพัด แม่นสรรเสริญก็สรรเสริญเพื่ออยากให้ได้ตัวอย่างว่าเจ้าของก็อยากได้แบบนั้น สรรเสริญเพื่อสิเปรียบเทียบให้ลูกหลาน หรือให้ผู้อื่น หรือให้ตัวเอง อยากเฮ็ดได้เหมือนเขา บ่แม่นสรรเสริญแบบจากความจริงใจ บ่แม่นย้องคนด้วยความจริงใจเด้ มันยากๆ เด้แนวมื้อนี้ ยกย่องสรรเสริญด้วยใจบริสุทธิ์ ว่านี่เป็นคติตัวอย่างที่ดี ยากอยู่เด้ ยกย่องสรรเสริญเพื่อเปรียบเทียบ ให้ญาติพี่น้อง ให้ลูกเต้าเหล่าหลาน หรือแม้กระทั่งให้พ่อให้แม่ ให้ญาติๆ ตนเอง ผู้มีอายุมากกว่าก็ซ่าง เพื่อให้เขาเฮ็ดแบบนั้น ให้มันได้ดังใจดังอารมณ์ตัวเองเด้ นี่ก็มีเด้ นั่นแหละ กำหนดรู้ กำหนดให้มันเข้าใจซะ แล้วก็วางมันโดยความเข้าใจ คือยอมรับนั่นเอง วางก็เลยยอมรับ ร่างกายนี่ตายแน่ ป่วยก็ตาย บ่ป่วยก็ตายนะ เฮาวางใจตัวนี้ได้แล้ว มันก็เป็นแบบนั้นของมันนั่นแหละ เฮาบ่สามารถบังคับได้ ถ้าบังคับได้ มึงจะฮ้อน มึงจะหนาว มึงจะหิว มึงจะปวดเยี่ยวตอนนี้ มึงไปปวดตอนอื่น บ่มีไผได้อยากปวดหยังสักอย่างเด้ ความจริงเรื่องปวดนี่ก็ดี แม่นบ่ล่ะ บ่มีเลยเด้ แต่ว่ามันปวด แล้วมันบังคับบ่ให้ออกได้บ่ล่ะ แม่นบ่ล่ะ มันบังคับบ่ได้ ปวดท้ายนี่ เอา มึงสิยุ่มไว้ปานใด สุดท้ายมันก็แตกปั๊วคือเก่าหั่นตั่ว ปวดเยี่ยวมื้อนี่ เอาแม่ ยุ่มได้ ยิ่งพ่อใหญ่ทิดเมาเหล้านี่ เยี่ยวใส่ส่งไปเลยแล้ว สะซ่ายายางไปเลยแหละบาดนี้ เนาะ บ่อด อันนี้คือนำเลย จั่งซั้นแหละ บ่มีผู้ใดบังคับได้ เฮาต้องยอมรับและหาแค่ว่า ควรหรือบ่ควรนะ แต่ถ้าคนมีสติเขาก็ ถ้าปวดเยี่ยวเขาก็ไปลี้ไปบัง ไปหาท่องหาถ่าย ถ้าฮ้อน เขาก็ไปหาเฮ็ดให้มันเย็น ถ้าหนาวก็เฮ็ดให้อุ่นแค่นั้นเอง แต่เฮายอมรับในเรื่องร่างกายว่าต้องตายแน่อยู่แล้วนะ เฮายอมรับอยู่แล้วว่าบ่เป็นของเฮา บังคับบ่ได้นะ แต่ใจเด้เป็นผู้สั่งการบัดนี้ สั่งไปทำเลวก็ได้ สั่งไปทำดีก็ได้เด้ เฮาคือบ่ใส่มันไปทางทำดี ไปทางที่มีมิตรภาพ ไปทางที่ประสานสมานมิตร หรือเสริมสร้างสิ่งที่เป็นประโยชน์ต่อผู้อื่นนะ การทำเพื่อผู้อื่นก็คือทำเพื่อตัวเองนั่นแหละ นั่นแหละ แต่ว่า ตนแลเป็นที่พึ่งของตน ก็คือการได้ช่วยเหลือผู้อื่นนั่นแหละ เดี๋ยวมันก็กลับคืนมาเอง โดยที่บ่ได้หวัง ยิ่งทวีคูณพวกนี้ นั่นแหละ เฮ็ดจั่งใดก็ใส่มันเป็นประโยชน์แหน่ ซ้ำมันบ่ทันตายเนาะ หลายๆ คนถามตัวเองเบิ่งดีๆ เกิดมานี่เคยมีประโยชน์ต่อผู้อื่นแล้วบ่ เคยมีประโยชน์ต่อโลกอิหยังอยู่บ่ ได้ปลูก คำว่าต่อโลก เว้ากว้างๆ ว่า ได้เคยปลูกต้นไม้ ได้เคยขุดคลองน้ำ ได้เคยขุดน้ำสร้างไว้คนกินซื่อๆ โดยบ่ได้ไปคิดหยังอยู่บ่ มีแต่ไปหาตัดเอามาเพื่อตัวกูเอง หาตักเอามาตัวกูเอง หาอยู่หากินเพื่อตัวกูเอง เบิด นั่นแหล้ว เคยซ่อยเหลือผู้อื่นแบบลักษณะแบบบริสุทธิ์ใจ แบบบ่หวังหยังอยู่บ่ มีแต่ซ่อยเพื่อตัวกูเองนี่แหละ ช่วยเพื่อให้เขากลับคืนมาช่วยตัวเอง เอาง่ายๆ คือพวกเขาหาเงินซื้อเสียง พวก สส. นี่ พวก สส. พวก สจ. ส แม่งก็แล้วแต่เถอะ เอาให้บ่แม่นซอยเด้นั่นน่ะ เพื่อให้เขาเลือกตัวเองเด้ พวกให้ทาน พวกหมู่นี้ก็เหมือนกัน พวกช่วยเหลือเนาะ ก็เพื่อให้เขาช่วยตัวเองคือกันนั่นแหละ บ่ต่างกันเด้นั่นน่ะ ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง บ่ได้ว่าทำเพื่อทิ้งเด้ คนละอย่างกัน นั่นแหละ จั่งว่าเฮามีชีวิตอยู่ตอนนี้ ใช้มันเป็นประโยชน์แหน่ ปลูกต้นไม้ให้นกให้หนูได้อยู่ได้กินแหน่ ปลูกผลหมากรากไม้ให้คนให้สัตว์ได้กินแหน่ ขุดบ่อน้ำบ่อน้ำให้เขาได้กินได้อาบแหน่ เจ้าของเคยคิดพ้ออยู่บ่ ถนนหนทางนี่ไผสร้างนอ กูคือเที่ยวสบายแท้ น้ำสร้าง น้ำบ่อ หรือน้ำประปานี่ ไผเฮ็ดนอ กูคือกินไปเลยโลด ผลหมากรากไม้ ไผปลูกนอ กูคือไปลอยเอา ไปลักเอาของเขา ของนำป่านำดงพุ้นน่ะ พวกเห็ดบ่ พวกผลไม้บ่ หรือไม้ต่างๆ ไผปลูกไว้นอ กูคือเอาโลดนะเนาะ เคยปลูกโดยบ่ได้คิดหยังบ่ มื้อนี้แหละ นั่นแหละ เอามาคิดเบิ่ง ก็เลยบอกว่า เคยเฮ็ดอิหยังเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนบ่ นะ มีแต่เฮ็ดเพื่อตนเอง อยากได้ไม้ลำใดงามๆ ตัดเอาโลด แต่ว่ามันบ่มีเจ้าของ นั่นแหละ บัดนี้ถามตัวเองเบิ่งดู ไผปลูก แล้วเฮานี่เคยคืนสิ่งเหล่านี้ให้กับโลกว่า ต้นไม้เป็นหัวใจของโลก มันให้ทั้งอากาศ มันให้ทั้งน้ำ ต้นไม้นั่น บัดนี้เจ้าของมีแต่ไปตัดเอามัน ทำลายทั้งอากาศ ทำลายทั้งน้ำเนาะ นั่นแหละ นี่พูดถึงว่าเฮาเคยเป็น เกิดมาเนี่ย เฮาเคยทำประโยชน์อิหยังบ่ มันหากินเฉพาะตัวเองเด้ หากินเฉพาะตัวเอง พอลักก็ลักเอาเด้ พอฆ่าก็ฆ่าเอาเด้ เอาเว้าเรื่องง่ายๆ เรื่องฆ่าสัตว์นั่นแหละ พอฆ่าก็ฆ่าเอา แต่มันเฮ็ดให้เจ้าของเลินแน่นี่ สูนฆ่ามันอย่างโหดเหี้ยม โมโหอย่างใหญ่ นั่นแหละ นั่นแหละคือความเห็นแก่ตัวของเฮาเอง คือความอยากได้ของเฮาเอง นั่นแหละสาเหตุแห่งทุกข์ทั้งหลาย มันมาจากความอยากได้ทางใจนั่นแหละ มันมาจากตัณหาและอุปาทานตัวเอง ตัณหาคือความอยาก อุปาทานคือความยึด ยึดให้มันเป็นแบบนี้แบบนี้ ถ้าบ่ได้ดังนี้แล้วกูก็โมโหล่ะ ฆ่าล้างทำลายกันล่ะ สาเหตุใหญ่มันมาพี้ จึงบอกว่าทุกคนกำหนดรู้ แต่ก็รู้แจ้งเห็นจริงตามความเป็นจริง แล้วก็ยอมรับกับมัน ร่างกายบ่เป็นของเฮา เป็นภาชนะรองรับความเจ็บปวดทุกชนิด เป็นภาชนะรองรับโรคทุกอย่าง และสุดท้ายตาย บ่เหลือจักคนทั้งสัตว์เลย สัตว์สิ่งทั้งหลายเกิดขึ้นมาแล้วที่จะไม่เสื่อมสลายตายไปนะ บ่มีจักอย่าง เฮายอมรับ เฮาก็คลายความกังวลกับสิ่งเหล่านี้ ป่วยก็ไปรักษา อาหารนี่เป็นที่หนึ่งของโลกแล้ว เป็นเครื่องบำรุงร่างกายซื่อๆ หล่อเลี้ยงร่างกาย เลี้ยงไปซ้ำเฒ่าซ้ำตายหนึ่งเด้ บางคนก็บ่ได้ตายเฒ่า ตายก่อนสิเฒ่าเนาะ บางคนก็บ่ได้เฒ่าตาย อยากบ่ ใครแน่พวกนี้เฒ่าพอตายแล้วล่ะเนาะ ตายซะ ไผสิตายก็เลย หม่องเผาก็เฮ็ดแล้ว ถ้ายังติดก็พอตายแต่โดนแหละ แฮ่งพอตาย จักอยู่เฮ็ดหยังเนาะ จั่งซั้นแหล้ว นั่นแหละ กำหนดรู้ แล้วก็ยอมรับ บ่มีข้อถกเถียง ตายแน่ เฮาก็บ่ได้กังวลกับเรื่องนี้เท่านี้ ปวดก็เอาหายาแก้ปวดมากิน ร้อนก็เฮ็ดให้เย็น หนาวก็เฮ็ดให้อุ่น เฮ็ดไปก็เฮ็ดไปตายนั่นแหละ ยอมรับมัน พี้บัดนี้มาจ่อใส่ตัวจิตตัวคิดพี้บัด นั่นแหละจึงบอกว่า เอาสัญญาอารมณ์ เอาอดีตมาสอนปัจจุบัน เอาอดีตมาสอนปัจจุบัน เพราะสิ่งที่เรากระทำไว้แล้วทั้งหมดนี่ ปัจจุบันเราจึงเป็นเช่นนี้ ถ้าเฮาบ่สละ เฮาบ่สละ เฮาบ่ยอมรับความจริง เฮาบ่สละความคิดความเห็นต่างๆ ออก อนาคตเฮาก็เกิดมาเป็นเช่นนี้เหมือนเดิม แล้วก็เอาอดีตมาสอนปัจจุบัน เพื่อบ่ให้อนาคตเกิดเป็นทางทุกข์ แต่ว่าคนเฮาส่วนมาก อดีตกับอนาคตตีคู่กันตลอด แต่ว่าบ่เคยเห็นหัวปัจจุบันเลย ปัจจุบันคือหยัง ปัจจุบันคือสติรู้ รู้สึกตัวในปัจจุบันนี้ รู้ลมหายใจในปัจจุบันนี้ นี่เป็นวิธีละอดีตและอนาคตนะ ละอดีตและอนาคต คืออย่าไปคิดถึงเรื่องเก่าๆ แต่คิดถึงเรื่องเก่าๆ แล้วปรุงแต่งไปในอนาคต ไปในข้างหน้า ก็ไปเกิดใหม่นั่นแหละ นั่นแหละจั่งว่าพวกเฮานั่น โดดข้ามปัจจุบัน คืออดีต อนาคต ปัจจุบัน บัดนี้ สุขคือพอใจ ทุกข์คือไม่พอใจ ไม่สุขไม่ทุกข์คืออุเบกขา นี่สามอย่างนี่ มันจะเอาเฉพาะสุข ทุกข์มันบ่เอาแต่กะได้มา เห็นบ่ล่ะ แต่หาอุเบกขา หาการวางจิตเป็นกลาง ยาก ยาก เหมือนกับการอยู่ในปัจจุบันก็ยาก การวางจิตเป็นกลางนี่ก็ยาก เนาะ มีแต่จั่งซั้นเด้ จั่งซั้นแหละ มันก็เลยต้อง อนาคตพวกเจ้าก็เลยต้อง เกิดมาแบบเก่า ทุกข์แบบเก่า ดีบ่ดี คำว่าเก่าเนี่ย เก่าเป็นสัตว์นั่นแหละ สิเป็นหมูเป็นหมาก็ตาม เป็นงัวเป็นควาย เป็นแมลงสาบก็ตาม จั่งซั้นแหละ ฉันต้องเข้าใจคำว่าเป็นผู้มีสติ รู้สึกตัวอยู่ในปัจจุบันให้ได้ ลมหายใจนั่นแหละคือปัจจุบัน ลมหายใจนั่นแหละคือสติ ความรู้สึกตัวนั่นแหละคือปัจจุบัน ความรู้สึกตัวโดยอุณาโลมนั่นแหละ เป็นปัจจุบัน เป็นสติ เป็นสมาธิ เป็นความตั้งมั่น แล้วก็อย่าหวั่นไหว คืออย่าไปคิดกับสิ่งที่มากระทบกระทั่ง อันใดเกิดขึ้นก็ปล่อยผ่าน ปล่อยผ่านนี่แหละเว้ย บ่แม่นนำเข้ามาหาแต่เหตุผลกับมัน คือหยัง ร้ายหรือดี ผีหรือคน มันสิไปจั่งซั้นเด้นะ ร้ายหรือดี ผีหรือคน นั่นแหละ จั่งว่า ลองรู้อยู่กับมันซื่อๆ รู้เฉยๆ เห็นเฉยๆ นี่ นั่นแหละ จั่งว่าให้ทุกคนฝึกหัด คนที่อยู่กับลมได้ก็อยู่ไป คนที่อยู่กับความรู้สึกในหน้าผาก ในหัว ในกลางอกก็อยู่ไป อยู่ไปซ้ำตาย ตายแน่ๆ นั่นแหละ จิตไม่คิดไม่นึก พี้ บาดนี้ เฮาสิตัดสาเหตุแห่งความเกิด คือความคิดเฮาพี้ ตัดลงมา นั่นแหละ จั่งว่าฝึกไปเรื่อย แค่เฮามีความรู้สึกอยู่ในปัจจุบัน มันก็ดับได้ทุกข์ไหม เฮาสิไปสรรหาหม่องใดอีก ทุกข์เพราะคิดถึงอดีต แล้วต้องการให้มันเป็นอนาคตแบบนั้นแบบนั้นซื่อเด้ คิดถึงสัญญาเบิดนั่นแหละ ไผก็ดี อนาคตจึงเกิด แต่ว่าดับสัญญาคือบ่คิดถึงเรื่องเก่าๆ แต่ว่าเอาความคิดละความคิดหรือดับความคิดหรือบอกความคิดว่ามึงอย่าคิด มึงอย่าคิด บ่ได้เด้ นั่นแหละคิด ก็เลยต้องเอาลมหายใจมาเป็นกุศโลบาย มาลวง มาหลอก หลอกเจ้าของเองนั่นแหละ เพื่อให้อยู่กับปัจจุบัน เพื่อให้มีสตินั่นเอง นั่นแหละ วิธีเพิ่นพาฝึกก็ฝึกไป พุทธเจ้าละพาฝึกก่อนหมู่นั่น อานาปานสติ คือลมหายใจเฮาเอง เฮาอยู่กับลมหายใจได้ บ่มีอิหยังเกิดขึ้นได้ นั่นแหละมันดับมาแฮงได้ทุกข์ก็เลย อยู่กับความรู้สึกในกายมื้อนี้ มันดับแล้วได้ทุกข์แล้ว มันบ่มีอิหยังอีกเลย มันเป็นอุเบกขาแล้วเด้นะ แหละ อยู่ไปจนว่ามันตาย ตายไปกับอุเบกขา ตายไปกับลมหายใจ มันจะเอาหยังมาเป็นเหตุให้เกิด มันมีความอยาก ความคิดมันบ่ไปหรอก นั่นแหละ เอา พอ